여기 쟤 1년 전에 왔어. 내 산드위랑 같이. 그때 처음으로 받아 봤지? 맞아요, 오랜만에 받아 찾았네. 아이고, 아이고, 아이고. 물 보니까 충분했네. 벌써 다 져졌네. 엄마 신발 죽었다. 쟤, 위험하니까. 아, 아, 벌, 벌. 아이고, 아이고, 아이고. 예쁘네. 아까 광희 씨가 태운 식빵처럼 속이 타는 것 같다. 진짜, 진짜. 엄마, 엄마 힘들어. 엄마, 엄마 힘들어. 오지마, 오지마, 오지마. 쟤는 신났어. 가자, 가자. 어, 바다 차가워, 바다 차가워. 이제는 물이 좀 찰 거예요. 맞아요. 쟤는 끝. 아, 쟤는 왜 삐뚤하게 입혔대. 쟤는 또 달려간다. 하이. 아이들은 그냥 좋죠, 그래도. 우와. 우와, 잠깐. 신나거든요, 언제나. 물 놀아요. 이제. 아까 시장에서랑 완전 표정이 다르네. 맞아요. 내 신발. 신발. 내 신발. 신발. 뭔가, 뭔가 다르지마. 너무 피곤하지만 행복해. 내 신발. 내 신발. 신발. 내 신발. 내 신발. 아! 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 바다에 빠져버렸구나. 표정은 빠졌어, 사율이. 아! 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 너무 좋아. 쟤는 너무 좋아. 아! 너무 좋아. 아! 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 이제 집에 가자. 다 다져줬어. 쟤는 이제 시작인데. 아이고, 아이고. 아야. 집에 갈 거야, 쟤. 아, 이게 꿈이 아니지. 내년에 오자. 할머니가 봐이. 할머니가 봐이. 할머니가 봐이. 아! 먹지마. 억지로 먹지. 일부러 먹는 거 같던데. 아... 쟤. 아... 쟤. 이제 집에 가자. 이제 집에 가자. 엄마도 다... 집에 갈 거야, 쟤. 아! 아! 아, 이게 꿈이 아니지.